అందరికీ నమస్కారం. డాక్టర్ విష్ణురావు వీరపనేని, శ్వాస హాస్పిటల్, నారాయణగూడ ఫ్లైఓవర్ పక్కన మరియు కొత్త బ్రాంచ్ మాదాపూర్ పోలీస్ స్టేషన్ ఆపోజిట్గా, అంటే పిల్లర్ నెంబర్ 1710 పక్కన శ్వాస విశ్వాస అని ఉంటుంది అక్కడ. ఈరోజు మనం ఈ వీడియోలో మాట్లాడుకునేటటువంటి టాపిక్ గురక. గురక అనేది అనాదిగా వస్తున్నటువంటి ప్రాబ్లం అందరికీ తెలిసిందే. గురక అనేది పసిపిల్లల నుంచి మొదలు పెట్టుకుంటే పండు ముద్దల వరకు ఎవరికైనా రావచ్చు. ఈ గురక పెట్టే వాళ్ళ సంఖ్య ప్రపంచవ్యాప్తంగా ఇప్పుడు చాలా ఎక్కువైపోయింది. అమెరికాలో ప్రతి ఫ్యామిలీలో ఒకళ్ళు ఇద్దరు గురక పెడుతున్నారు, ప్రతి నలుగురిలో ఒకళ్ళు గురక పెడుతున్నారని చెప్పి అంచనా. మన దేశంలో ప్రతి 6గురిలోనో 7గురిలోనో ఒకళ్ళు గురక పెడుతున్నారు. అంటే గురక పెట్టని ఇల్లు అంటూ లేదు ఇప్పుడు. సో ఎక్కడో చోట మనం గురక అనేటటువంటి ప్రాబ్లంని వింటాం. అది పసిపిల్లల నుంచి మొదలు పెట్టుకుంటే అన్ని వయసుల్లో కూడా ఉంటుంది. చిన్నపిల్లలు అంటే దీని గుర్తు ఏంటంటే, ఎవరైనా చిన్నపిల్లల్లో నోరు తెరిచి నిద్రపోతున్నారంటే వీళ్ళకి భవిష్యత్తులో గురక వస్తుందని అర్థం. అంటే తల్లిదండ్రులు ఎవరికైనా అలర్జీ ఆస్మా లక్షణాలు ఉంటే, అలర్జీ ఆస్మా లక్షణాలు అంటే ఏంటి? ఎంతకీ తగ్గని తుమ్ములు, జలుబు, దగ్గు, ఆయాసం, పిల్లి కూతలు, ఏదో ఒకటి పడకపోవటం, ఏ పని చేసినా ఆయాసం రావటం, ఎక్కడో చుట్టూ తేడా చేయటం, ఇవన్నీ తల్లిలో ఉన్న తండ్రిలో ఉన్న ఆ సైడ్ వాళ్ళకున్నా ఈ సైడ్ వాళ్ళకున్నా ఎంత దూరం ఉన్నా అదే లక్షణాలు పిల్లల్లో కనుక చీటికి మాటికి జలుబు చేయటం, ఇలాంటి లక్షణాలు ఉండి వాళ్ళు నోరు తెరిచి నిద్రపోతున్నారంటే వెంటనే డాక్టర్ని చూపించాలి. నోరు తెరిచి నిద్రపోయే పిల్లల్ని ఎవరైతే నెగ్లెక్ట్ చేస్తారో వాళ్ళ జీవితాన్ని పాడు చేస్తున్నట్టే అంట నేనైతే. ఎందుకంటే అలాంటి పిల్లల్ని మనం 10-15 సంవత్సరాలు కనుక ఏ వైద్యం చేయకుండా వదిలిపెడితే వాళ్ళ ముఖం మొత్తం చెడిపోతుంది. నోరు తెరిచి గాలి తీస్తూ ఉంటారు, పెదాలన్నీ లావైపోతాయి, ఈ ముఖం మొత్తం ఇక్కడ సెంటర్ పార్ట్ అంతా ఎవరో లాగినట్టు అయిపోతుంది, నోరు అలా పెట్టి గాలి తీస్తూ ఉంటారు. సో ముఖం యొక్క షేప్ అంతా మారిపోతుంది, పళ్ళు ఎత్తైతాయి. అంటే ఆ ఫేస్ చూడగానే మనకు అర్థమైంది. నోట్లో దోమలు పోతాయా, ఈగలు పోతాయా అన్నట్టుగా అంటుంటారు కొంతమంది. తల్లిదండ్రులు ఎందుకురా ఎప్పుడు చూసినా నోరు తెరిచి ఉంటారు, నోరు మూసుకుంటారు, బలవంతంగా మూస్తారు పిల్లల్ని. సో ఇలాంటి పిల్లల్ని మీరు అందరూ చూసే ఉంటారు. ఎవరైతే నోరుతో గాలి తీస్తున్నారో, ముక్కుతో గాలి తీసుకోలేకపోతున్నారో వీళ్ళందరికీ ఫ్యూచర్లో గురక వచ్చేటటువంటి అవకాశాలు ఉంటాయి. వీళ్ళందరికీ ఏదో రూపంలో అలర్జీనో, ఆస్తమానో, ఎడినాయిడ్సో, టాన్సిల్సో ఉన్నాయని అర్థం. వీళ్ళందరికీ ఎంత తొందరగా వైద్యం చేస్తే అంత మంచిది. 3వ నెల నుంచే మొదలైంది. కొంతమంది 6 నెలల పిల్లలు నోరు తెరిచి నోరుతోనే తీస్తారు, కానీ ముక్కుతోనే తీయాల. సంవత్సరం పిల్లలు, 2 సంవత్సరాల పిల్లలు, 3 సంవత్సరాల పిల్లలు మీరు గమనిస్తూ ఉండండి. వాడు నోరు తెరిచి నిద్రపోతున్నారంటే మనం అసలు దాని గురించి టాపిక్ ఉండదు, డిస్కషన్ ఉండదు. డాక్టర్ దగ్గర కూడా డిస్కషన్ ఉండకపోవచ్చు. ఒక్కోసారి వీళ్ళు చెప్తుంటారు, దాని ఇంపార్టెన్స్ తెలవకపోవచ్చు. కానీ దాని ఇంపార్టెన్స్ నా వీడియోలన్నీ చూడండి మీరు. ఈ విషయం మీద నేను 30 ఏళ్ళని చెప్తున్నా. ఎవరి పిల్లలకైతే ముక్కు బ్లాక్ అవుతుందో, ఎడినాయిడ్స్ ఉబ్బుతాయో, టాన్సిల్స్ ఉంటాయో, అలర్జీ ఉంటుందో, ఆస్తమా ఉంటుందో ఆ పిల్లలు నోరుతో గాలి తీస్తుంటారు, ముక్కు బ్లాక్ అయిపోతుంది. సో వాళ్ళకి మనం తక్షణం ఈ విధంగా మనం క్లీన్ చేయాల్సినటువంటి అవసరం ఉంది, వైద్యం చేయాల్సినటువంటి అవసరం ఉంది. ఎంత తొందరగా చేస్తే అంత మంచిది. అప్పుడు పిల్లలు నోరు మూసుకొని ముక్కుతో గాలి తీసుకోవడం అనేది మొదలు పెడతారు. మనం అలాగే వదిలేస్తే వాళ్ళ జీవితం ఇంకోలా తయారైంది, ముఖం షేప్ అంతా పాడైపోతుంది. కొంతమంది 14 ఏళ్ళు 15 ఏళ్ళు వచ్చినాక మొత్తం ఈ డెంటల్ వైరింగ్ చేస్తూ ఉంటారు. డెంటల్ వైరింగ్ 100 మందికి చేస్తే అందులో 90 మందికి బహుశా ఈ అలర్జీ ఉండొచ్చు. మీరు గమనించండి. ఇప్పటికైనా సరే ఆ వైరింగ్ వేయించుకున్నా సరే, ముక్కు బ్లాక్ ఉన్నట్టయితే ఇప్పటికైనా ట్రీట్మెంట్ చేయించుకోండి. దాని రిజల్ట్స్ చాలా బాగుంటాయి. వైరింగ్ చేసినా కూడా ఆ రిజల్ట్స్ ఇంకా మంచిగా వస్తాయి. సో ఇంకా తొందరగా మనం కనుక వాళ్ళకి ట్రీట్మెంట్ మొదలు పెట్టినట్టయితే అసలు వైరింగ్ చేయాల్సిన అవసరమే ఉండదు. సో ఈ విషయాలన్నీ కూడా మనం తెలుసుకోవాల్సినటువంటి అవసరం ఉంది. సరే, ఇక మెల్లమెల్లగా గురక కాడికి వస్తారు. చిన్నపిల్లల్లో కూడా గురక పెట్టేవాళ్ళు ఉన్నారు ఇప్పుడు. సో గురక టెస్టులు కూడా చిన్నపిల్లలకు అందుబాటులోకి వచ్చినాయి ఇప్పుడు. సో ప్రపంచం మొత్తం కూడా అలర్జీ ఆస్మా బారిన పడుతున్నారు కాబట్టి బయట ఉన్నటువంటి పొల్యూషను, మనం తినే ఆహార పదార్థాలు, ఇండోర్ పొల్యూషను, జీవన విధానాలు మారటం, ఈ ఫుడ్స్ అన్నీ మారిపోవటం, జంక్ ఫుడ్స్ తినటం వల్ల ఈ అలర్జీలన్నీ పెరిగిపోయి ఇప్పుడు ఈ గురక సంఖ్య కూడా పెరుగుతూ ఉంది. తర్వాత ఒబేసిటీ అవ్వటం, చిన్నపిల్లల ఊబకాయానికి గురైపోవటం, విపరీతంగా గురక పెట్టడం, నడవలేకపోవటం, ఎక్సర్సైజ్ చేయలేకపోవటం. సో కూల్ డ్రింక్స్, ఐస్ క్రీమ్స్, బర్గర్స్, పిజ్జాలు ఏం తింటున్నారో, ఎంత తింటున్నారో తెలియకుండా తినటం. సో వీటన్నిటి వల్ల ఊబకాయం పెరిగి గురక శాతం కూడా పెరుగుతుంది పిల్లల్లో, యువకుల్లో, పెద్దల్లో, అందరూ. కాబట్టి వీళ్ళందరికీ ముందు మనం గురక ఉన్న వాళ్ళల్లో ఇలా అలర్జీ ఉందా, ఆస్మా ఉందో ముందు తెలుసుకొని వాళ్ళకు ఉన్నట్టయితే ఈ విధంగా అయ్యే వైద్యాన్ని ఫస్ట్ చేయాలి.
చేసిన తర్వాత ఎంతకు గురక తగ్గమన్నట్లయితే స్లీప్ స్టడీ అనేటటువంటి టెస్ట్ ఉంటుంది, పాలిసామ్నోగ్రఫీ స్లీప్ స్టడీ. నైట్ నిద్రపోయేటప్పుడు చేయాలి టెస్ట్. హాస్పిటల్లో చేయొచ్చు, ఇంటి దగ్గర కూడా చేయొచ్చు. ఇప్పుడు ఈ ఫెసిలిటీ అనేది శ్వాస హాస్పిటల్లో ఉంది. సో ఈ గురక వచ్చేవాళ్ళు చక్కగా అసలు వాళ్ళు ఎన్నిసార్లు వాళ్ళకు ఎంత గురక ఉంది, దేనివల్ల ఈ గురక వస్తుంది. సో గురకకు ఎన్నో కారణాలు. అందులో అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ఓఎస్ఏ అంటాం. కొంతమందికి మామూలు గురక ఉంటుంది, తెల్లవారు గురక పెడతారు కానీ పెద్ద ప్రమాదం ఏమి ఉండదు. కొంతమంది అంటుంటారు ఇట్లా అనే వాళ్ళందరూ డేంజర్కు గురైనట్టే. 10 సెకండ్లు ఆగిపోతుంది. 10 సెకండ్ల కంటే ఎక్కువ ఆగిపోయింది ఊపిరి తీసుకోవటం అంటే వాళ్ళు డేంజర్లో ఉన్నట్టే. ఇది అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అని అర్థం. ఊపిరి స్తంభించిపోతుంది. ఒక 10 సెకండ్లు అంటారు. 10 సెకండ్ల, 20 సెకండ్ల, 30, 40, 100 సెకండ్ల, ఇట్లా 2 మినిట్స్ కూడా ఉండేవాళ్ళు చూసాము. చెమటలతో తడిసిపోతారు. అప్పుడు ఒక్కసారి అని బ్లాస్టింగ్ సౌండ్తో పక్కన ఉన్న నిద్రపోయేవాడు గుండె జారిపోతుంది. వాళ్ళకి హార్ట్ అటాక్ వచ్చినంత పని ఇది. సో తెల్లవాళ్ళు వీళ్ళని అటు ఇటు కదలటం అనేది చూస్తూ ఉంటారు. కాబట్టి ఇట్లా ఇవన్నీ కూడా మీరు చూస్తూనే ఉంటారు. వాటిని మనం నెగ్లెక్ట్ చేస్తూనే ఉంటాం. ఇలాంటి వాళ్ళందరూ ఇప్పుడు ఏదైతే చూపించానో ఇలాంటి వాళ్ళందరూ ఫస్ట్ గురక టెస్ట్ చేయించుకోవాలి. అలర్జీ, ఆస్మా ఉందా లేదా టెస్ట్ చేయించుకోవాలి. ముందల మందులు వాడి చూడాలి. తగ్గకపోతే సిప్యాప్ అనేటటువంటి ఒక పరికరం ఉంటుంది. అద్భుతమైనటువంటి రిజల్ట్స్ వస్తాయి. చాలా హ్యాపీగా ఉంటారు పేషెంట్స్ ముందల మందులు వాడిన తర్వాత. అంటే ఎంత తొందరగా మనం దీన్ని ఐడెంటిఫై చేసి మందులు వాడితే వాళ్ళకు గురక పరికరం వాడాల్సిన అవసరం ఉండదు. లేట్ ఉంది, 30 ఏళ్ళు ఉన్నాయి, 40 ఏళ్ళు ఉన్నాయి, 50 ఏళ్ళు ఉన్నాయి, ఎన్ని వాడినా తగ్గట్లే మందులు అంటే అప్పుడు పరికరం పెట్టక తప్పదు సిప్యాప్. ఇంకా కొంతమందికి అయితే బైప్యాప్ పెట్టాల్సిన అవసరం కూడా ఉంటుంది. ఇంకా ఒబేసిటీ ఎక్కువ ఉండి, ఇంకా ఏహెచ్ఐ ఎక్కువ ఉన్న వాళ్ళకి ఈ యాప్నిక్ అటాక్స్ అంటాం. ఇప్పుడు చెప్పాను కదా, అనేవి గంటకి 10 సార్లు అంటుర్రా, 20 సార్లు అంటుర్రా, 30 సార్లు అంటుర్రా, 40 సార్లు, 50 సార్లు, 100 సార్లు అంటున్నారా అంటే అదొకటి. ఇట్లా గంటకి ఎన్నిసార్లు అంటున్నారు, ఎన్నిసార్లు ఎక్కువ అంటే అంత సీరియస్ ఉన్నట్టు కేసు. మీరు ఇంట్లో గమనించటం కోసం ఎన్నిసార్లు అనేది ఎక్కువ అంటున్నారు అంటే వాళ్ళకి అంత సీరియస్ ప్రాబ్లం ఉన్నట్టు. 100 మంది కనుక ఇట్లా గురక పెడితే 50% పీపుల్కి హార్ట్ అటాక్ వచ్చే అవకాశాలు ఉంటాయి. అసలు ఇప్పుడు హార్ట్ అటాక్లో మూల కారణం ఈ గురకని మనం గమనించకపోవటం అనేది ఒక పెద్ద స్టడీ రీసెర్చ్లో. సో సైలెంట్గా ఈ గురకతో బాధపడుతున్నారని అర్థం. కొంతమందికి గురక సౌండ్ ఉండకపోవచ్చు. కొంతమందికి సౌండ్ ఎంత ఉంటుందంటే ఆ ఇంట్లో ఎవరు నిద్రపోదు, పక్కింట్లో కూడా నిద్రపోదు. కొంతమంది అంత సౌండ్ ఉంటుంది. కొంతమందికి గురక సౌండ్ కూడా రాకపోవచ్చు, అయినా గురక ఉంటుంది, అయినా ఈ ఎఫెక్ట్ ఉంటుంది. ఓఎస్సీ అంటాం, అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా. అతి నిద్ర ఉంటుంది, ఊబకాయం ఉంటుంది, గురక ఉంటుంది. కొంతమంది గురక ఉండకపోవచ్చు. కొంతమందికి అతి నిద్ర అంటే ఇట్లా పేపర్ చదువుకుంటూ నిద్రపోతారు, టీవీ చూసుకుంటూ నిద్రపోతారు, కాసేపు ఇట్లా ప్రశాంతంగా కూర్చుంటే నిద్రపోతారు, కారు డ్రైవ్ చేసుకుంటూ నిద్రపోతారు, సిగ్నల్ రాంగ్ నిద్రపోతారు. కొంతమందికి యాక్సిడెంట్లు అవుతూ ఉంటాయి. కొంతమందికి మతిమరుపు, విపరీతంగా లావ్ అయిపోతూ ఉంటారు. ఎవరిదైనా మెడ ఒక 17 ఇంచుల కంటే పెద్దగా ఉంది అంటే వాడు గురకతో బాధపడుతున్నట్టే లెక్క. కొంతమంది ఎవరైతే నోరు తెరిస్తే నాలుక తప్ప ఇంకేం కనపడదు, గొంతు కనపడట్లేదంటే గురక పెడుతున్నట్టే లెక్క. సో ఇది ఎవరికైతే మెడ లా ఉంటుందో మీరు గమనించండి. కొంతమంది మెడ ఇంత లా ఉంటుంది, మనుషులు లా ఉంటారు. మెడ లా ఉంటే ముఖ్యంగా గురక వస్తుందనే అర్థం. నోరు ఎంత తెరిచినా నాలుగు తప్ప ఏం కనపడదు, గొంతు లోపల కనపడాల, కనపడట్లేదంటే గురక వచ్చినట్లు లెక్క. సో ఇవన్నీ మీరు చూసుకోండి. అతి నిద్రపోతున్నారా, ఎప్పుడు పెడితే అప్పుడు నిద్రపోతున్నారా, నైట్ పూట ఇబ్బంది పడుతున్నారా, ఎప్పుడు చూసినా డ్రౌజీగా ఉంటున్నారా, తెల్లారు లేచిన తర్వాత ఈ నిద్ర చాలేదని చెప్పి ఇంకొంచెం సేపు పడుకోబుద్ధి అవుతుందా, పొద్దున్నే లేవని హెడేక్ వస్తుందా, మతిమరుపు పెరిగిపోతుందా, చిరాకు కోపం ఎక్కువైపోతున్నాయా, ఇవన్నీ దీని లక్షణాలే. హార్మోనల్ ప్రాబ్లమ్స్ వస్తాయి, ఫ్యామిలీ ప్రాబ్లమ్స్ వస్తాయి, సంసార జీవితంలో ఇబ్బందులు వస్తాయి, దాంపత్య జీవితంలో ఇబ్బందులు వస్తాయి. సో అందరూ అశాంతికి గురవుతారు. పక్కోళ్ళ ఆరోగ్యం చెడిపోద్ది. ముందు గురక పెట్టేవాళ్ళ ఆరోగ్యం ఎలాగూ చెడిపోతే పక్కన ఉన్న వాళ్ళ ఆరోగ్యం కూడా చెడిపోద్ది. ఎవరు ప్రశాంతంగా నిద్రపోలేరు.
కాబట్టి ఇవన్నీ గురక అనేది చాలా పెద్ద ప్రాబ్లం. ఇది ఇంకెన్నో జబ్బులకు దారితీస్తుంది. నేను చెప్పాను, హార్ట్ అటాక్స్ దారి తీయవచ్చు, షుగర్ రావటానికి, షుగర్ ఉంటే తగ్గకపోవటానికి, బీపీ రావటానికి, బీపీ ఉంటే తగ్గకపోవటానికి, ఒబేసిటీకి, కొలెస్ట్రాల్, హార్మోనల్, ఎన్నెన్నో యాక్సిడెంట్లకు గురవుతారు కొంతమంది. సో ఇట్లాంటి ప్రాబ్లమ్స్ చాలా ఉంటాయి గురకలో. సో గురకని ఒక నవ్వులాటగానో తీసుకోవద్దు. గురక ఉన్నోళ్ళు డాక్టర్ని ఎప్పుడు కన్సల్ట్ చేయాలి. ఎవరైతే ఇప్పుడు నేను చెప్పానుగా అంటుండ్రంటే డాక్టర్ కాడికి రావాల్సింది, అందులో ఇంకా సెకండ్ థాటే లేదు. ఎవరికైతే అతి నిద్ర ఉంటుందో పగులు ఎట్లా తినబోతుంటారు, మబ్బుకుంటారు, ఎప్పుడు ఫ్రెష్ ఉండదు, అంటే మనుదిన పావులా తయారైపోతారు ఆఖరికి. ఎవరైతే ఇట్లా ఉంటారో వాళ్ళందరూ తక్షణం డాక్టర్ని సంప్రదించాలి. దానికి సంబంధించిన టెస్టులన్నీ చేయించుకోవాలి. వాళ్ళకి మందులతో తగ్గిపోద్దా, లేకపోతే సిపాప్ పెట్టాల్సిన అవసరం ఉందా అనేది డిసైడ్ చేసి వెంటనే కనుక మందులు వాడినట్లయితే, ఎప్పుడైతే మంచిగా మందులు వాడితే కొంతమంది తగ్గిపోతే దట్ ఈస్ వెల్ అండ్ గుడ్. లేదు మిషన్ పెడితేనే తగ్గుద్దంటే మిషన్ పెట్టుకోవడం వల్ల ఏం కాదు. మీకు చాలామందికి బరువు తగ్గిపోతారు, వెంటనే యాక్టివ్ అయిపోతారు, అతి నిద్ర అనేది వెంటనే తగ్గిపోద్ది, మీ హెడేక్ తగ్గిపోద్ది, మీ మతిమరుపు పోతుంది, వెంటనే హుషారైపోతారు, మీరు చేసే బిజినెస్ మంచిగా చేయగలుగుతారు, మీరు చేసే ఏ వృత్తి అయినా సరే బ్రహ్మాండంగా చేయగలుగుతారు, అందరితో మంచిగా ఉండగలుగుతారు, వ్యవహారం చేయగలుగుతారు. లేదంటే రివర్స్, మొత్తం వెనక్కే పోతుంటుంది. మీరు ప్రోగ్రెషన్ అనేది ఉండదు, రోజు రోజుకు డల్ అయిపోతుంటారు, రోజు రోజుకు ఉపకాయం పెరిగిపోతుంటారు. కాబట్టి దీనికి సంబంధించి శ్వాస హాస్పిటల్ వీడియో చూస్తే ఇంకా చాలా గురక మీద ఇలాంటి వీడియోలు చేసాం, మీరు చూడండి. దీనికి తగ్గటువంటి టెస్ట్ చేయించుకొని, పరీక్షలు చేయించుకొని కరెక్ట్గా వీళ్ళందరికీ కూడా గురక పెట్టే వాళ్ళందరికీ ఇట్లా మూసుకునే అవకాశం ఉండొచ్చు. ఇట్లా ఓపెన్ చేస్తూ కొంతమందికి తగ్గకపోతే మిషన్ పెట్టాల్సిన అవసరం ఉంది. ప్రతి వాళ్ళకు మిషన్ పెట్టాల్సిన అవసరం లేదు. తగ్గుద్దా లేదా ముందు మందులతో ట్రై చేస్తాం, తగ్గకపోతే అప్పుడు మిషన్ పెడతాం. సో ఇట్లాంటి గురక పెట్టే వాళ్ళకు ఈ మిషన్ వాడటం అనేది ఏజ్తో సంబంధం లేదు. ఒక్కోసారి చిన్నపిల్లలు తగ్గకపోతే చిన్నపిల్లలకు కూడా మిషన్ పెట్టాలి. వీటితో పాటు ఎప్పుడైతే మనం సిపాప్ మిషన్ పెడతామో, ఎప్పుడైతే బరువు తగ్గుతుంటారో వాళ్ళ బరువుని ఇంకా వాళ్ళు ఎక్సర్సైజ్ చేస్తూ, డైట్ పాటిస్తూ, లైఫ్ స్టైల్ చేంజెస్ చేస్తూ వాళ్ళు చాలా చక్కగా ఏం తినాలి, ఎంత తినాలి, ఎప్పుడు తినాలి, ఏ క్వాలిటీ ఫుడ్ తినాలి, ఒక డైటీషియన్ సలహాలు తీసుకుంటూ, దాని తర్వాత ఏ కూల్ డ్రింకు, ఐస్ క్రీమ్స్, జంక్ ఫుడ్స్ అన్ని అవాయిడ్ చేస్తూ, ఆల్కహాలు, సిగరెట్ స్మోకింగ్, గుట్కాలు అన్ని అవాయిడ్ చేస్తూ, సో మంచిగా ప్రతిరోజు ఎక్సర్సైజ్ చేస్తూ, వాకింగ్ చేస్తూ, తర్వాత ఇలాంటి అన్ని లైఫ్ స్టైల్ చేంజెస్ అంటాం. సో స్లీప్ హైజీన్ ఉండాలి, లేట్గా నిద్రపోవటం ఇలాంటివి కాకుండా టైం ఒక 9 to 5 ఏదో ఒక టైం పెట్టుకోండి. 7 hours కంపల్సరీ స్లీప్ ఉండాలి. 7 ఈజ్ యావరేజ్, 8 ఆల్సో ఓకే. 7 to 8 మీరు వారానికి కొంతమంది చాలామంది 4-5 గంటలు నిద్రపోతుంటారు, నైట్ 5 గంటలు 4 గంటలు నిద్రపోతుంటారు. ఎవరైనా సరే 7 గంటల కంటే తక్కువ నిద్రపోతున్నారంటే వాళ్ళకి అనారోగ్య సమస్యలు వస్తాయి. సరే కొంతమంది పెద్దవాళ్ళకి 6 గంటలు 5 గంటలు కూడా సరిపోవచ్చు, అది వేరే విషయం. కానీ ముఖ్యంగా పిల్లలు, చదువుకునే పిల్లలకైతే 4 గంటలు 5 గంటలు వాళ్ళు నిద్రపోకముందే లేపి ఎగ్జామ్స్ చదివిస్తున్నారు. నిద్ర అనేది చాలా ఇంపార్టెంట్. నిద్రని మీరు నిద్రాభంగం చేయొద్దు పిల్లలకి. ఖచ్చితంగా 7 గంటల నుంచి 8 గంటల వరకు యావరేజ్ అడల్ట్ నిద్రపోవాలా. చిన్నపిల్లలు అయితే 9 గంటలు నిద్రపోవాలి. సో నిద్రలోనే గ్రోత్ ఉంటుంది పిల్లలకి, ఎదుగుదల, హైట్ రావటం అనేది నిద్రలోనే ఉంటుంది. చిన్నపిల్లలకు నిద్ర అనేది చాలా చాలా ఉంటుంది. అన్ఇంటరప్టెడ్ స్లీప్ ఖచ్చితంగా 8 నుంచి 9 గంటల నిద్ర పిల్లలకు అవసరం. కాబట్టి నిద్రని మీరు ఎవరైనా సరే అడల్ట్స్ ఆఫీస్ పని ఉన్నాయి, బిజినెస్ పని ఉందని నైట్ 4 గంటలు 5 గంటలు కనుక మీరు నిద్రపోయినట్లయితే ఖచ్చితంగా గుండె జబ్బులు వచ్చే అవకాశాలు ఉంటాయి, బీపీ వచ్చే అవకాశాలు ఉంటాయి, షుగర్ వచ్చే అవకాశాలు ఇవన్నీ కంపల్సరీ వస్తాయి, అందులో అనుమానమే లేదు. సో నిద్ర అనేది చాలా హీలింగ్ బాడీకి. కాబట్టి నిద్ర అనేది చాలా పెద్ద సబ్జెక్టు. ఒక వ్యక్తి ప్రశాంతంగా ఉన్నాడు, చాలా మంచిగా ఉన్నాడంటే అతని నిద్ర చాలా బాగుందని అర్థం. ఒక మనిషి ఇరిటబుల్గా ఉన్నాడు, ఇరిటేషన్ ఉన్నాడంటే ఆయనకు అలర్జీ, ఆస్మాతో పాటు నిద్ర కూడా బాగా లేదని అర్థం, అలసిపోయినట్టు కనపడుతున్నాడని అర్థం.
సో ఇవన్నీ మీరు అది ఇప్పుడు మహిళల్లో కూడా ఈ యొక్క శాతం పెరిగిపోయింది, గురక శాతం. అది మహిళలే కాదు, చిన్నపిల్లలు, మహిళలు, పెద్దలు, వృద్ధులు, ఎవరికైనా సరే ఇప్పుడు గురక అనేది ప్రపంచాన్ని పట్టి పీడిస్తున్న అతి ముఖ్యమైనటువంటి అనారోగ్య సమస్య. ఇది అభివృద్ధితో పాటు అభివృద్ధి చెందుతున్నటువంటి జబ్బుల్లో నెంబర్ 1. ఈ జబ్బు ఎన్నో మిగతా జబ్బులకు దారితీస్తుంది. ఇది ఒక ఊబి, ఊబకాయం అనేది ఒక ఊబి, ఈ గురక అనేది ఒక ఊబి. ఈ ఊబి రొంపిలో నుంచి మీరు ఎంత తొందరగా బయటకు వస్తే అంత మంచిది. దానికి మీరు వెంటనే డాక్టర్ని సంప్రదించటం, స్లీప్కి సంబంధించి గురకకు సంబంధించిన అన్ని పరీక్షలు చేయించుకోవటం, దానికి సంబంధించిన వైద్యం తాళానికి తగ్గ తాళం చేయలాగా వైద్యాన్ని వాడటం, అవసరమైతే మిషన్ వాడటం, తర్వాత లైఫ్ స్టైల్ చేంజెస్ చేసుకోవటం. ఇది ఒకటే శరణ్యం. కొంతమంది ఏదన్నా లైఫ్ స్టైల్ చేంజెస్ అంటే ఏం చేస్తానులే అనుకుంటారు. లేదు, ఒక యజ్ఞంలా చేయాలి. ఒక యజ్ఞంలాగా డైట్ చేంజ్. ఏ డైట్ మంచిగా ఉంటుంది, దానికి డైట్ మీద ఎన్నో రకాలైనటువంటి ఎక్స్పర్ట్స్ అందుబాటులో ఉన్నారు. ఏ డైట్ తీసుకోవాలని స్పెషల్గా దాన్ని కన్సల్ట్ చేసి మీరు దానికి సంబంధించినటువంటిది ఎక్స్పర్ట్ అడ్వైస్ తీసుకొని మీరు పాటించవచ్చు. కానీ ఎటుబడి ఊబకాయాన్ని మాత్రం తగ్గించుకోవాలి. సో ఆరోగ్యకరమైనటువంటి డైటింగ్ ఏది ఉందో దాన్ని పాటించి మీరు ఆ యొక్క ఊబకాయాన్ని తగ్గించుకోవటం. సో అలర్జీ, ఆస్తమా ఉంటే దానికి వైద్యాన్ని తీసుకోవటం, ఎంతకు తగ్గకపోతే సిప్యాప్ని పెట్టుకోవటం, తర్వాత మనకున్నటువంటి అలవాట్లన్నింటినీ కూడా ఆపేయటం, లైఫ్ స్టైల్ చేంజెస్ని మనం మళ్ళీ తీసుకొని రావటం. ఇవి మాత్రమే గురక పెట్టే వాళ్ళకు శ్రీరామ రక్ష. సో పిల్లల్లోనే అలర్జీ, ఆస్తమా మొదలైద్ది, పిల్లల్లోనే అలర్జీ, గురక మొదలైద్ది. నోరు తెరిచి నిద్రపోయే వాళ్ళందరూ, అది పిల్లలైనా, యువకులైనా, పెద్దలైనా, వెంటనే వాళ్ళు జాగ్రత్త పడాలి. వెంటనే జాగ్రత్త పడాలి. తక్షణం డాక్టర్ని సంప్రదించి మీరు సరైనటువంటి వైద్యాన్ని సరైన సమయంలో సరైన డాక్టర్ కనుక తీసుకున్నట్లయితే మీ ఆరోగ్యం చాలా బ్రహ్మాండంగా తయారవుతుంది అనటంలో ఎలాంటి అతిశయోక్తి ఉండదు. థ్యాంక్ యూ సో మచ్. డాక్టర్ విష్ణురావు వీరపనేని, శ్వాస హాస్పిటల్, నారాయణగూడ ఫ్లైఓవర్ పక్కన మరియు మాదాపూర్ పోలీస్ స్టేషన్ ఎదురుగా 1710 పిల్లర్ దగ్గర. థ్యాంక్ యూ సో మచ్. We'll be covering all topics which commonly affect patients on a day-to-day basis. For more this type of doctor advices or opinion or any other things, దయచేసి డాక్టర్స్ అడ్వైస్ ఛానల్ లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. సబ్స్క్రైబ్ to this channel, Doctor's Advice. 10 మందికి ఉపయోగపడేలాగా చూడండి. థ్యాంక్ యూ సో మచ్.